အပတ်စဉ်ပေါ့လေတနင်္ဂနွေတိုင်းမှာကျွန်တော်တို့တီးတန့်တာဘီယက်အစီအစဉ်ပေါ့အဲ့ဒီအစီအစဉ်အဖြစ်နဲ့ကျွန်တော်တို့ UEFA ကလမကာတစ်ကဲဦးစီးတီထောင်သူနဲ့ဦးစီးနာယကဆရာသခင်ကြီးကိုယ်တိုင်ကနေပြီးတော့ခလေးတွေကိုပြောပြပေးမှာဖြစ်ပါတယ်ဒီတော့အဲ့ဒီအစီအစဉ်ကတနင်္ဂနွေညတိုင်းညတိုင်းနော်ဟိုဒီစာတင်နဲ့အချိန်နှစ်ခုရဲ့အလယ်မှာပေါ့နော်နော်ဒီတော့အတန်းအငယ်ကလေးရောအတန်းအကြီးကလေးရောကလေးတွေအားလုံးနားထောင်လို့ရအောင်ကျွန်တော်တို့9နိုင်မတင်းစာမယ်9နိုင်15အထိအဲ့ဒါတနင်္ဂနွေညတိုင်းဖြစ်မှာဖြစ်ပါတယ်ဒီတော့အားလုံးကလေးတွေနဲ့အတူမိပါတယ်တနင်္ဂနွေညဆိုရင်အထူးဒီအစီအစဉ်မှာပါဝင်ပေးကြဖို့အတွက်မေတ္တာရက်ခံပါတယ်نحمده ونصلي على رسوله الكريم ဥဇောပတ်မကျွန်တော်မိဘများကိုပန်ချလိုပါတယ်ကျွန်တော်ဒီအစီအစဉ်ဟာခလေးနေပတ်တပီးပတ်ဆုံးကနေပေါ့တာလီမြအစီအစဉ်ကိုတပီးတဲ့အစီအစဉ်ကိုတာလီမြအစီအစဉ်မှာမကပ်ပြတဘောတရားတွေဖြစ်တဲ့တိကကြတဲ့ချက်ကျွန်တော်မျိုးကုရ်အန်ကိုနော်တကြွေးတဲ့တကွာဖတ်နိုင်ရေးအတွက်ကိုအပိုင်းနှစ်ပိုင်းခွဲပြီးတော့နော်ကျွန်တော်အနေနဲ့တင်ချပေးနေတယ်တိုက်ဆူလ်ကုရ်အန်ရဲ့ဒုနီလ်ကောင်းမြေကျွန်တော်မျိုးကုရ်အန်ရဲ့ဖတ်ပုံဖတ်နည်းတွေကအဲဒါကိုလည်းကျွန်တော်အနေနဲ့ကုရ်အန်ဖတ်တာကတကြွေးအပိုင်းငယ်ဒါကိုခွဲပြီးတော့တင်ပေးသလိုကျွန်တဲ့ကဏ္ဍတွေလည်းဘာသာရေးပိုင်းဆိုင်ရာနော်အစ္စလာမ်နဲ့ပတ်သက်တဲ့မစအလာမစိုင်းများကဏ္ဍအကီဒါခံယူချက်များကဏ္ဍအဲ့ဒါတွေအားလည်းအဲ့ဒါတွေကိုလည်းကျွန်တော်အနေနဲ့ဒီမှာပုံစံချပြီးတော့တွားနေတော့မိဘများအနေနဲ့ကလေးတွေကိုကြက်မပေးပါအနားမှာထိုင်ပေးပါနားထောင်စီပါပြီးတဲ့အခါမှာမိဘအနေနဲ့နော်ကလေးတွေကိုပြန်ကြက်တာတို့ပြန်မေးတာတို့အဲ့ဒါလေးတွေပါလုပ်ပေးဖို့ဘာကြောင့်လဲကျွန်တော်တို့ကကျောင်းမှာတော့မာရှာလာတလားတကြိမ်လောက်ကဒီမှာဆမ်ဝဲဆိုတာကျွန်တော်တို့စစ်တယ်အဲထွန်းလေးလကောင်းမဲကျွန်တော်တို့နေအကြောင်းနေအားလုံးလည်းလိုင်းကြည့်ကြတဲ့ဆရာလိုက်စစ်ပေးနေတယ်ခုခါမှာတော့အဲ့လိုအဆင်မပြေဘူးမိဘတွေခလေးတွေကိုစစ်ပါမိပါအဲ့ဒီအချက်ကိုပြုလုပ်ပေးပါနောက်တစ်ခါကျွန်တော်တို့မပေးပြတ်နဲ့ပေါ့နော်အဲကျွန်တော်တို့လည်းတဘောပေါက်ပါတယ်ကျွန်တော်တို့ညောင်မားတော့ WiFi လေးရှိကြတယ်တနည်းတချို့နော်နေနေတော့ဒီမှာတော့အဆင်ပြေတာပေါ့အတို့ပြီးညာလေနေဘက်ဒီမှာတော့ကျွန်တော်တို့တနေ့တနေ့ကိုကုန်ကြမ်းဖို့တရားနည်းနည်းများတာပေါ့နော်အဲအဲ့ဒါများတာကိုလည်းကျွန်တော်ဘယ်လိုလုပ်မလဲနောက်ပိုင်းလည်းကျွန်တော်နည်းနည်းပြန်စီစဉ်မို့ပေါ့နော်အဲအဲ့တော့ကျွန်တော်တင်ပြလူသားကဒါလေးတွေကိုကလေးတွေကြောင်းနဲ့ဝေးနေတယ်ဆိုတော့ကလေးတွေဟာနော်ဒီဆိုးဘက်ဒီကဏ္ဍနော်ဒီတာလီမြက်ကဏ္ဍရှိနေရမယ်တော်ကူမိပါတယ်ကျမဆောင်ရွက်ပေးပြီးတော့เนาะနည်းနည်းလေးတင်းကြီးခံပြီးတော့ပြုလုပ်ပေးဖို့အတွက်ကျွန်တော်မြတ်တရားခံပါတယ်ဆက်လက်ပြီးတော့ဒီကနေ့ကျွန်တော်တတိယဆိုတဲ့ကဏ္ဍပေါ့အဲ့ဒီကဏ္ဍကကျွန်တော်တို့ဒီပညာရေးမှာအမှန်တရားရေးပါတယ်ခလေးတွေကိုတတိယလုပ်ပေးတာဒီတစ်ကြောင်နောက်ပိုင်းမှာကျွန်တော်တို့အစ္စလာမ်တင်ကန်းစာအဲကျွန်တော်တို့နေနဲ့ဒူရန်ဖတ်စာဆိုပြီးတော့ပြုလုပ်ပြီးတော့ကလီမာနဲ့ပတ်သက်တဲ့တာဘီယက်ထိုနီလကောင်မေနော်ကလီမာကိုတင်ပြီးတဲ့အခါမှာအဲ့ဒီရဲ့တာဘီယက်ကိုပါထိုနီလကောင်မေဟာဒီသ်ကိုတင်တဲ့အခါမှာအဲ့ဒီရဲ့တာဘီယက်ကိုပါ
เนาะจันทร์กันนารีละอารมณ์ตรีเวทดากาอิมดาเย่ป่าเร่ที่ดูเจ้าที่รู้เลยเบเจ้ามาคลีรีเนี่ยปัตเตปิโรเอ็ดรู้ตรีเวทปุ๊บคลีรีกูตัวรู้ตีเตียนตีอาเดชะอากิดานเนี่ยปัตเตตาตัวนี้ลูกเอาเมย์จันทร์เนี่ยนี่ไทยมุสลิมเนี่ยปัตเตตกันนารีตรีอารมณ์เลยตรีเวทลูกปีระจันทร์รู้ลูกปีมีป่าเร่เสียรีลูกปีนี่ป่าเร่เอ็ดีพอมาอากูเลยตีตบมันนายวะปุ๊บเอร่าลีกูนัดตั้มเป้ามีหรอกเนาะนัดตั้มเป้ามีหรอกนัดไทม์บีไปหรอกกูมาจัลลาที่มาจันนโนนี่เนี่ยเงยด้านนี่เอาเลสิไทยนี่เลยพิมนี่เลยแต่จีด้านนี่เลยเนาะเป้ามันบีไปหรอกไทยมาจีด้านนี่มันมีไล่ผู้ส่วนเลยเป็นยามีหรอกน้าทองสีป่ะเอร่าดีดีเนาะจันนโนอิมตังโจชิป่ะไหมแล้วเขาบีเขาตารุตมีหรอกพิมไหมตารุตมีหรอกดารุตมีโรโก้พันเซนเนี่ยสิพันเซนเนี่ยสิเป็นดูเล่หลุมเมย์พันเซนเนี่ยสิเนาะพอดีสัจจวัลลาจิตคุณเล่าตัวดูพิจารณาพ่อผู้พันเซนเนี่ยสิสิเดที่เชิงกับพันเซนนั่นเองเอริเชิงกูอัลลอฮ์ลูกคนเออาลูพิโอเมย์เอพันเซนนั่นเองเชิงบดูเล่พันเซนเชิงบดูเล่อัลลอฮ์ปานินเชมบดูเลยอัลลอฮ์ปานินเชมบดูเลยอัลลอฮ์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 ชิเมียกูขอได้คำมาน้องชิคเข็มยันนูสวาเนี่ยขอได้อัลลอฮ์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 เอดารุตมีรุไลพไลซอมเออัลลอฮ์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 ยินเนี่ยขอเมอัลลอฮ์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 เอฮอบีตารุตมีรู้ก็พันธินาระอัลลอฮ์ตารุตมีรู้เองมีบารีกูพันธินาเลยอัลลอฮ์ดูดูด้าอาลุงก็พันธินาเลยพันธินเชียอัลลอฮ์กางเกงยี่กูไปดูพันธินาเลยกางเกงยี่กูพันธินาอัลลอฮ์ตารุตมีรู้เนาะมันจะใจนิทัดเดนนี่กูนี่ลงยี่กูมีอะไรไอ้นี่นี่ลงนี่หากระบาลูกนี่กระบาจีน่ะสาบงมีอาสวาจีเร่ไอ้นี่นี่ลงนี่ก็บรรลุพันธุ์เลยอัลลอฮ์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 อัลลาพันธุ์นาร์เนาะตอนนี้มีรู้เนาะตองจีเร่ตุยเร่ตัวเราจีเร่ตองจีตองจีเร่ตองนี่ตองนี่ตองนี่ไอ้นี่ตองนี่ก็บรรลุพันธุ์เลยอัลลอฮ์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 ตมุตยาจีดิเป็นเลจีดิเนาะอิมตันจีดิเป็นเลจีตมุตยาจีดิตะอาลุงก็บรรลุพันธุ์เลยอัลลอฮ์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 เอ้ฮอบีสัจจวัลลาจีตะคู่ลงมาอัลลาห์มาพันธุ์ดาเวเนี่ยตู้หาดูผิดนี่แหละอย่าสิดล่ะไม่สิบูไม่สิบูไม่สิบูอาลุงพันธุ์นาราอัลลอฮ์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 ดารุตมีรุมาชาอัลลอฮ์ตะยะตีพอเฉิงมาตะยะตีซ่าเรตะยะตีเยย่าราโชละไม่โชวูล่ะโชเรเอริโชเรอโชก็บรรลุแท้ไปท่าราเลยอัลลอฮ์ย่าราบรรลุแท้ไปราเลยอัลลอฮ์อัลลอฮ์อัลลอฮ์ดูยินดีปอจีมาดูยินดีซาเรดูยินดีอะยาดากะแลโชเรเอริอโชดากูบรรลุแท้ไปดาแลบรรลุแท้ไปท่าดาแลอัลลอฮ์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 เอตะยะตีโชดาเนดูยินดีโชดาเนตูดละตะยะตีแลโชดาเวดูยินดีแลโชดาเวเอดิอโชดานะคูมะตูวูตะยะตีโชดากะตะเมียวดูยินดีโชรากะตะเมียวเอ้ดโลมะตูอองทูชาออง
ตะคุเนตะคุชานานีอองบรุซีมันทาดาเลอัลลอฮ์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 เอ้ดารุตะมีรุเนาะตัมยาดีซาบูเรตัมยายีตอกพูเรชูดละชินดละชินเนตัมยาดีตัมยายีกะมะชินเนเอ้ไอ้ดรุเบมะจีดีซาบูเรมะจีเนาะมะจีดีซาเอริมะจีดีอ่ะชูดละชินดละตูละชินเนดีอฉินดะนะคูตูดละตัมยาดีฉินนาเนมะจีดีฉินนาเนตูดละมะตูบูมะตูบูมะตูบูเนาะบรูลุถาดะเลอัลลอฮ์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 ဟုတ်ပြီတာတို့တမီတို့ထမင်းဘရူကျွေးလေစားနေတဲ့အစားတောက်တယ်ဘရူစီမံထားပေးတာလေအလ္လာဟ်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 အဲ့ဒီထမင်းစားဖို့သူဆံဝေးရတယ်စီဝေးရတယ်တခြားဟင်းချက်စရာတွေဝေးရတယ်ပိတ်ဆံလို့တယ်အဲ့ဒီပိတ်ဆံတွေကတာတို့မိဘတွေကိုဘရူပေးတာလေဘရူပေးတာလေအလ္လာဟ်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 ပေးထားတာเนาะအလ္လာဟ်ပေးထားလို့မိဘတွေကပိတ်ဆံနေဝဲတယ်ဒါတို့တမီးတို့အစင်းနေစားတယ်မာရှာလာအလ္လာဟ်ကိုကျေးဇူးတင်မင်းအလ္လာဟ်ဒါတို့တမီးတို့ဝတ်ထားတဲ့အဝတ်စားတွေအဲ့ဒီအဝတ်စားတွေဘရူပေးတာလေအလ္လာဟ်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 ဘလို့ပြီးတာလေဒါတို့တမီးတို့မိဘတွေစီဝါရှာတယ်ပိတ်ဆံနေရတယ်အဲ့ဒီပိတ်ဆံကိုအလ္လာဟ်ပေးတာမိဘတွေကနေပြီးတော့ဒီအိမ်ကြီးဝတ်စားတွေဝယ်ပြီးတော့ဒါတို့တမီးတို့ကိုဝတ်ဆင်ပေးတာဘလို့ပြီးတာလေအလ္လာဟ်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 အေးဟုတ်ပြီဒါတို့တမီးတို့เนาะเนาะအေးဒါတို့တမီးတို့ဘရုအမိတ်ကိုနာခံရမှာလေအလ္လာဟ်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 ဘရုခိုင်းလာလောက်ရမှာလေအလ္လာဟ်အလ္လာဟ်အလ္လာဟ်လာခိုင်းလာလောက်ရမယ်အလ္လာဟ်အမိတ်နာခံရမယ်အလ္လာဟ်အမိတ်နာခံခြင်းကိုအစ္စလာမ်လို့ခေါ်တယ်အမိတ်နာခံခြင်းအလ္လာဟ်အမိတ်နာခံတဲ့သူကိုမွတ်စလင်လို့ခေါ်တယ်အလ္လာဟ်အမိနာခံတဲ့သူကိုမွတ်စလင်လို့ခေါ်တယ်အလ္လာဟ်အမိနာခံတဲ့သူကိုမွတ်စလင်လို့ခေါ်တယ်အလ္လာဟ်အမိနာမခံရင်မနာခံရင်မွတ်စလင်ဖြစ်မှာလားမဖြစ်ဘူးအလ္လာဟ်အမိနာခံရမယ်အဲအလ္လာဟ်အမိနာခံရမယ်ဆိုတော့အလ္လာဟ်ရှင်မြတ်ကဘာဒီခိုင်းထားတယ်လေဘာဒီလုတ်ခိုင်းတယ်လေအလ္လာဟ်ရှင်မြတ်ကနော်ဒါတို့တမီးတို့တဏိတာကိစ္စမှာလုတ်ကင်နေတဲ့ကိစ္စမှာစားတောက်နေတဲ့ကိစ္စမှာတွာလာနေတဲ့ကိစ္စအားလုံးမှာအလ္လာဟ်ရှင်မြတ်ကလမ်းနေပြထားတယ်အဲ့ဒီလမ်းနေအတိုင်းလုံးမယ်အဲဟုတ်ပြီအဲ့တော့ဒါတို့တမီးတို့เนาะအခုဒီကစီစဉ်ပြီးသမင်းစားမယ်တချို့ဒါလေးတမီးလေးတွေလည်းသမင်းစားပြီးပြီသမင်းစားတယ်ဆိုတာကမွတ်စလင်ကအမိနာခံပြီးတော့စားရတယ်เนาะအမိနာခံပြီးတော့စားရတယ်เนาะသမင်းစားတဲ့ပုံစံကိုအလ္လာဟ်ရဲ့တမန်တော်ကြီးတမန်တော်ချုပ်နော်တမန်တော်ကိုတော်မြတ်မုဟမ္မဒ်ရာဆူလ္လာဆလ္လာလာဟူအလိုင်းဝါဆလမ်ကဒီပုံစံကြီးပြထားတယ်နော်အလ္လာဟ်ရဲ့တမန်တော်ကြီးဘယ်လိုလဲတမန်တော်ချုပ်နာမည်ကဘယ်လိုလဲမုဟမ္မဒ်ရာဆူလ္လာဆလ္လာလာဆလမ်ပြထားတယ်အဲ့ဒီထဲမှာသမင်းစားတဲ့အခါမှာဒါတို့တမီးတို့နော်မွတ်စလင်ဆိုတာကသမင်းစားရင်လက်ဆီးပြီးတော့စားရတယ်လက်ဆီးရတယ်လက်ဆေးရတယ်လက်ကိုဘလို့ဆေးရလဲလက်ကိုခွက်တမမနှစ်ဆေးရဘူးเนาะခွက်တစ်ခွက်တမလက်နှစ်ဆေးတာမလုပ်ရဘူးလောင်းဆေးရတယ်เนาะအိမ်မှာဘင်းစင်ရှိတယ်တခြားရေပိုက်ရှိတယ်ရေပိုက်မှာเนาะဖွင့်ပြီးတော့တိတိချာချာလက်နှစ်ဖက်ကိုဆေးအဲဒီတိုင်းဆေးလို့မရဘူးလက်ဖြားလေးလက်ထိတ်လေးမှမရဘူးတလောင်းစစ်အပါဝင်ဆေးကြောရမယ်တရောင်စီအပါဝင်ဆေးကြောရမယ်လက်နှစ်ဖက်ကိုတိချာဆေးရမယ်ဘုရားပြထားလေတို့တမန်တော်ကြီးကပြထားတယ်အဲအဲ့ဒီလက်နှစ်ဖက်ကိုဆေးတဲ့အခါမှာအခုနော်ဆပ်ပြာရှိတယ်ဆပ်ပြာနဲ့ဆေးပို့ပြီးတော့ဆင်းကျဲတယ်ပို့ပြီးတော့ဆင်းကျဲတယ်အခုကနော်ယောဂါတွေဖြစ်နေတဲ့အချိန်မှာပို့ပြီးတော့လိုအပ်တယ်အမြဲတမ်းလက်ဆေးတဲ့အခါမှာဆပ်ပြာ၃ဆပ်ပြာနဲ့တိတိချာချာနော်ဆပ်ပြာနဲ့ဆေးဂျမိုင်းဌာနတွေကလည်းပြောနေတယ်ဆပ်ပြာနဲ့ဆေး
น้อสกันเซเล่าสกันต้องเซเล่าเพียงดีดีเชียร์พ่อเมย์แต่เราลีเซลูไม่เอาแล้วก็วอดที่ซีเมย์แล้วนั่นพักกูดีดีเชียร์ซีเมย์ทำไมซาร์อ่ะเอาบีทำไมซาร์กินเลสเซียร์เลยมุสลิมสุลาทำไมซาร์กินเลสเซียร์เลยเอทำไมจีเวมหาบูทำไมซาร์อาจีเวมหาบูแต่รู้ทำไมรู้น้อสมุสาซาร์เลยสมุสาซาร์ยินเลยบาลูวาเลยเลสเซียร์เลยเลสเซียร์น้ออิสลามกันล้านยูนาร์เลยตะมันโอกันล้านยูนาร์เลยอาซาต้าซาร์ยินเลสเซบีโรซายาเมอาซาต้าซาร์เลยขามาเลสเซบีโรซายาเมภาษาซาสมุซาซาซาเกาหลีมองซาซามองหิงาซาซาน้อเป๋เบี้ยวเนนน้ำยาเนซาราพิปาดีเป๋เบี้ยวเนดัลกุชเนซาราพิปาดีภาษาซาเลสเซบีโรซาเมและซีบีมาซายาเมแต่มุสลิมยังลังซีอิสลามยังลังซีอเมริกนากามุซาร์เนียมาเลยอเมริกนากาเอาบีลาและซีบีโรซาและซีบีโรซาโนและซีบีโรซาเมเอเฮาบีทำไมซาร์เข้ามาและซีบีโรซาดูทำไมบังกังโกเปลูทายามาเลยทำไมบังกังโกทำไมคูเรตั้งเปียเนคินนี่บ่มาคินตั้งเปียเนคินบ่มาคินตั้งนาเปียเปียชี้นี่แหละคินบ่ผิดอามิทำไมตะลงทำไมตะลงน้อไอ้นี่คินบ่จ่ารัวดิบกานี่ก็นี่ตอล่ะสิ้นมิรอจ่ารัวยินเลยไอ้นี่ทำไมลงนี่เปียงกောက်เทยามิอคินตะนี่เดทำไมลงนี่กောက်เทยรอตั้งนาเปียเปียไปผิดนี่เดอัลฮัตตะมะเพียบูทำไมตะลงมาอเปลี่ยนยောက်ดွားดาผိတ်ดွားดาสิ้นดွားดาทำไมสิตะลงมามะเพียบูดากูกูอยู่ใส่ยามเอเอหอบีดารู้ตะมีรู้ทำไมซ่าได้อาคามาญาณเล่นเนซ่ามาลาเบลเล่นเนซ่ามาลาละกะเล่นน่ะผัดปีราเรเบลเล่นเนซ่ามาเลญาณเล่นเนซ่าญาณเล่นเนซ่ามีหอบีญาณเล่นเนซ่ามีเนาะทำไมซ่าญาณเล่นเนซ่ายีตอกญาณเล่นเนตอกไอ้นี่วุฒิเล่กูยินแท้เลยญาณเล่นเนแท้เนาะเอน้องก้าวในกิสารีอาลุงอาลุงหาญาณเล่นเนหลุดเลยญาณเล่นเนหลุดเลยญาณเล่นเนหลุดแล้วกูเบลเล่กอบาลูกท้าละเลยเบลเล่เล่หลุดเบลเล่เนาะแต่เจ้าซี้ยาละเบลเล่ละซี้ยาเอไอ้นี่คามาอายุนวยเนเบลเล่ไม่รู้กูล่ะเบลเล่เล่รู้เลยน้อเบลเล่เล่รู้เลยเท่ากูปิ้วผู้รู้เลยเอเบลเล่ตัวเราซ่าตอกแต่ขาจ้ะรอญาณเล่นเนซ่าญาณเล่นเนซ่าญาณเล่นเนซ่ามั้ยเอญาณเล่นเนซ่ามั้ยอุน่ะเปียวๆพี่ทำไมซ่าญาณเล่นเนซ่าเรยีตอกญาณเล่นซ่าผู้ซ่าญาณเล่นเนซ่ามั้ยน้อซ่ายีเรญาณเล่นเนเอเบลเล่นบารีเล่าว่าเลยเบลเล่นเนจ้ะรอน้อเบลเล่นเนจ้ะรอไอ้น่ะตั้วเรอัญญิจีตกตินเนน้อมสินิซีจ้อเรเบลเล่นเนี่ยต้มมะเลยเบลเล่นเนี่ยต้มมะดิมาญาเล่นเนี่ยมาต้มมะเบลเล่นเนี่ยต้มมะเอ้หอบีพะนักไก่เนเบลเล่นน่ะไก่มีพะนักไก่ญาเล่นน่ะบ่ไก่เนเบลเล่นน่ะไก่เอาเด้เนาะนั่นเหย็ดเด้นั่นเหย็ดเด้นั่นเหย็ดเด้เบลเล่นน่ะเหย็ดนั่นเหย็ดแต่คามาเบลเล่นน่ะเหย็ดญาเล่นน่ะบ่เหย็ดเด้เอ้อัญญิจีนี่ไก่เนน้อไอ้มาน้ออมีกะตาลีเยตมีลีเยโหมาคลีอนีตีริซูนเนี่ยอนีน้ออะไรลีเยชูกันเนี่ยตะปู่ไลโอชอระเนี่ยตั้วทาไลสอยตาลุตารุตมีอะไรญาเล่นน่ะมาไกเนี่ยเบลเล่นน่ะไกนัวเมเบลเล่นน่ะไกนัวเมเอหอบีเออเบลเล่นกูต้งเนี่ยเนี่ยดีเนี่ยดีเนี่ยดีต้งเมญาเล่นกูต้งเนี่ยเนี่ยทมิซ่าเรกะต้งเมตัวเบลเล่นเลซี้มาทมิซ่าเรกะมาตัวเบลเล่นกะกูปิ้วแต่เนี่ยมาအကူပြုတ်တဲ့နေရာမှာဘဲလက်ကတုံးမယ်ဟုတ်ပြီအဲမွတ်စလင်ကသမင်းစားတာညာလက်နဲ့စားတယ်အဲမွတ်စလင်ဆိုတာကသမင်းစားတဲ့နေရာမှာလည်းစီကံရှိတယ်ထိုင်ပြီးတော့စားရတယ်မတည့်ရပြီးတော့မစားရဘူးလမ်းလျှောက်နေပြီးတော့မစားရဘူးလမ်းမှာတွားလာရင်းနဲ့မစားရဘူးတနေရာမှာထိုင်ပြီးတော့เนาะတိတ်ခါရှိရှိနေဂုံရှိရှိနေအစားတောက်ကိုလည်းဂုံပေးပြီးတော့အစာတောက်ကိုစားတယ်ဟုတ်ပြီနော်အေးစားတဲ့အခါမှာဒီသမင်းကိုဘယ်သူကျွေးတာလဲစောစောကပြောပြပြီးဆရာပြောပြတယ်
จุยราอัลลอฮ์จุยราบดูจุยราเลอัลลอฮ์จุยราบดูจุยราเลอัลลอฮ์จุยราอัลลอฮ์จุยราอัลลอฮ์จุยราอัลลอฮ์จุยรอซาเรคามาจุยเดอะชินโอนะเมตะตะปิรอซาเรบิสมิลลาฮิวะอะลาบะเราะกะติลลาห์บิสมิลลาฮิวะอะลาบะเราะกะติลลาห์นอบิสมิลลาห์ซูวิรอซาเรนอแล้วเราดุอากะอะกุมาซะซะคลีตาเงตงีตมิงเงลีเดไม่ยาดิบิสมิลลาห์ซูวิรอซาไลเมบิสมิลลาฮิรเราะห์มานิรเราะฮีมซูวิรอซาไลเดดาเลยาเรปูกาวนากะรอบิสมิลลาฮิวะอะลาบะเราะกะติลลาห์ซูวิรอซาเมอัลลาห์กุมะมียากุนอจุยเดเชิงกะอัลลอฮ์นออัลลอฮ์กูนอนามิตะตะပြီးတော့စားတယ်အလ္လာဟ်အလ္လာဟ်ကျွေးရတာနော်ဒီတော့ကြောင့်အလ္လာဟ်နာမည်တပြီးတော့စားနေပါတယ်လာဒီထဲမှာဘာရကတ်ကိုထည့်ပေးပါဘာရကတ်ရှိရင်နည်းနည်းနဲ့အများကြီးပိုက်တွေဝရယ်ဘာရကတ်ရှိတဲ့အခါမှာအစားတောင်းနည်းနည်းနဲ့လူအများကြီးစားလို့ရတယ်ဘာရကတ်ရှိတဲ့အခါမှာဘာရကတ်လာထည့်ပေးရင်ခန္ဓာကိုယ်ထဲဝင်သွားအင်အားတွေဖြစ်တယ်ဘာရကတ်ရှိတယ်ဆိုတဲ့နေရာမှာခန္ဓာကိုယ်ထဲဝင်သွားရင်ဥပမပေးတော်ဘူးအာရဖြစ်တယ်နော်အနည်းမဖြစ်ဘူးအဲအလ္လာနာမည်တရရဲအလ္လာနာမည်တရအကျိုးတွေဒီအကျိုးတွေရှိတယ်အဲဟုတ်ပြီဓမင်းစားတာတခါခါကြရင်လေဘာဖြစ်သွားလဲဟင်းကောင်းတာဗောအာဒီနေ့ကြက်သားဟင်းအမေရာဟင်းအာဟင်းကရန်ကောင်းနေတာเออหิงก้องเนี่ยตัวเจ้ามีรัวตัดเดตะคาจ้ะหาหิงก้องเอาซ้ําไปตะคาซ้าไล่เดเอบิสมิลลาห์ซูบุมีรัวเดผิดตัดตาบ่เอตรุผิดตวายิงบาซูมาเลยนอกมาตริยะเหรองาไม่ซูไล่บูกว่าตริยะเดบาซูมาเลยบิสมิลลาฮิอัลวะละฮูวะอาคิเราะห์บิสมิลลาฮิอัลวะละฮูวะอาคิเราะห์بسم الله أوله وآخره เอဟုတ်ပြီအဲ့ဒီတော့ပိုင်မှာသမင်းစားနေတယ်စားလို့ကောင်းတယ်ဟာတော့တောင်းတပကံထဲပါတော့ဟင်းထဲပါစားလို့ကောင်းတယ်ဒီခါမှာလေကျွေးတဲ့အလာကိုမမေ့ရဘူးကျွေးတဲ့အရှင်ကိုမမေ့ရဘူးအဲဘာဆိုနေမှာလဲမကြမကြ اللهم لك الحمد ولك الشكراللهم لك الحمد ولك الشكر اللهم لك الحمد ولك الشكر اللهو ကျေးဇူးတင်နေအလောက်ကျေးဇူးတင်ပြီးတော့စားနေတယ်ကျေးဇူးကျွေးနေတာအလားဆိုအလောက်ကျေးဇူးတင်နေเนาะဒီတိုင်းလူတယောက်ကเนาะတတခုကိုပေးလေကျေးဇူးတင်တဲ့စကားပြောတော့ဟုတ်လားကျေးဇူးပါပဲဆိုတော့ဇာကလာပြောတယ်အေးဒီလိုပဲအလောက်ကိုကျေးဇူးတင်နေတယ်စားနေတယ်ဟုတ်ပြီဓမင်းစားတဲ့အခါမှာနာချီခြင်းနဲ့ရုပ်တရက်နာချီခြင်းနာဖြစ်လာတယ်အဲ့ဒီအခါမှာဗကန်ထဲမှာဟချိုးဆိုတာခြေထဲမှာလားမခြေဘူးမျက်နှာတစ်ဖက်ကိုလွှဲလိုက်တယ်เนาะတစ်ဖက်ကိုလွှဲပြီးတော့လွယ်တဲ့ဘက်ကိုလွှဲလူတွေထိုင်နေတဲ့ဘက်ကိုနည်းနည်းရှောင်ပြီးတော့လွှဲပြီးတော့เนาะနာချီအလ်ဟမ်ဒူလິລາဖတ်မိအဲ့တင်ပြခြင်းနာကเนาะထိုင်နေတယ်အများနဲ့ထိုင်နေတယ်အဲ့ဒီခါမျိုးမှာလေဗကန်ထဲမှာနှာမချီထဲရဘူးအဲ့ဒုံဒီလကောင်းမေနော်တယောက်တည်းစားနေရင်လေဗကန်ထဲမှာနှာမချီထဲရဘူးဘေးကိုလွှဲပြီးတော့ချေရမေအဲ့ဒါမွတ်စလင်ကဒီလိုလုပ်ရမေအချောင်းဆိုးခြင်းနဲ့ချောင်းဆိုးခြင်းနဲ့အခါမှာလေဗကန်ထဲမှာပဲဆိုးလိုက်မှာလားမဆိုးဘူးဘလို့လုပ်မှာလေချောင်းဆိုးခြင်းနဲ့အခါမှာနော်တဖက်ကိုလွှဲပြီးတော့ဟုတ်ဟုတ်เนาะလဲလီနဲ့ကားတော့ဟုတ်ဟုတ်ဟုတ်အဲ့လိုလုံးဟုတ်ပြီလားအဲတခါကကြာရင်နှာရည်ယိုနေတာရှိတယ်နှာရည်ကျနေတယ်နှာစီးနေတာပေါ့နှစ်ချီတွေထွက်နေတယ်နှစ်တွေထွက်နေတဲ့အခါကြတော့เนาะလက်စီးတဲ့အချိန်မှာတည်းကနှစ်တွေကိုရှင်းပြီးတော့တေချာရှင်းနှစ်တွေကိုတေချာရှင်းထုတ်ပြီးတော့နှစ်ကိုတေချာညှစ်ပြီးတော့ဘာလို့မလဲနှကောင်းကိုဆေးပြီးတော့ပါးစပ်ကိုဆေးပြီးတော့လက်ကိုဆေးပြီးတော့လာမယ်အဲ့နောက်မို့ရင်သမင်းစားတဲ့ကဒီကသမင်းစားနေမြန်ဒီကတခဏနှစ်ချီတွေတွဲလောင်းပြနေတော့ကြသမင်းနဲ့ရောသွားမယ်အေးအဲ့ဒါလုံမယ်အဲ့အဲ့ဒါလိုပဲနှာချီလိုက်လို့
น่าชีริตเวลองจ้าไรท่ารอบิดติริชาซียามีกู้เจ้าตุเมียดุขามายาวยาบูซึ่งเอาเช่นมาพี่ยาบูติริชาซีวิโรปยันลาวิโรทำมีกูซามีฮอบีทำมีกูซามีเอ๊ทำมีซานี่แหละใช่ไหมอูน่าพี่อบียาดูมาจ้ามาจ้าอัลลอฮุมะลักัลฮัมดุวะลักัลชุกอัลลอฮุมะลักัลฮัมดุวะลักัลชุกตานี่กูพันเมเอดีนเอาไปมาโรมุสลิมสุรากะอัลลาปีราดีรูซีอัลลาปีราปานะปีตะเลอะรากูจีจีนั่นน่ะนิดๆตะแตเนซายาเมอามีดาเวลาดามซาจิมูดาอูโลผิดเดดาน้อโหรามะปาบูล่ะดีดามะปาบูล่ะเอดูโลมะเปียวยาบูเอดูโลมะเปียวยาบูโกชิมายောက်နေดาอัลลาจุยดาน้ออัลลาจุยดาโกดีรูซีกะดีนี่ดากูอัลลาปีราดีตะจอกอัลลอฮ์ก็เจตุเต็มิรอซายามิอซาตอกกูมญีญูยากูมญีญูยากูนอญีญีบรอซายอกดาบลูผิดดาอัลลาห์โลผิดดาดาโลผิดดาอัลลาห์มะจ่ายบูอัลลาห์จุยดาเอริตะจอกบาลูอามะเลเปียวเปียวชุชินเนอซาตอกกูซามิเปียวเปียวชุชินเนซามิเอฮอบีเอดีนอไปมาร่อซาตอกปี้ดวาบีเดอคามาเนาะตารุตะมี้รุตัวอาลีตะคู่กะเนาะตัวอาลีตะคู่ปี้เดอคามามาชัลลาตันจีจีผัดเนเดคลีเดอารุยาทาบีดาอะกูมาผัดเดคลีเดดีตัวไม่ยาดีบ่ซอยินเลตุนโดนี้ผัดปอเนาะไอ้ดิตัวอาชีก็รออัลฮัมดุลิลลาฮิลลซีอะตออะมานาวะซะกานาวะญะอะลานามินัลมุสลิมีนالحمد لله الذي أطعمنا وسقانا وجعلنا من المسلمين لو جدتنا لو جدتنا دي دوالي فتا شيء جميع ريو تالي غا غمات نالا سابتا تمي لي غا غمات سابتاني را الحمد لله رو علم يارا بي سابي روا بي الحمد لله فلاي مي لأسو مي تخو فجي مي الحمد لله نرخو فجي مي الحمد لله نرخو فجي مي الحمد لله نرخو فجي مي الحمد لله هو بي نوเอ็ดหลุปงซานลีเนี่ยเนาะทำมินโกซาเมทำมินซาบิยาคาเนาะเล็ดแท้มาดีมาทำมินลงนี่จันเราดาวมาพิจารณาบูเสพชาลายาบูอันนี้ทำมินลงนี่รู้เลยเนาะแล้วเนี่ยโซบิโรทำเล็กกับเปียงนี่เอาเอ็ดหลุซาเมเอ็ดหลุซาเมเนาะทำมินลงนี่ดีได้อะไรฮะดัดตะลงมาอะไรฮะดามาพิจารณาบูปะกังโอเลติจันเดมานเนี่ยโตบิโรปะกังเปียงนี่เอาซาเมโตตะมันโอจีก็ทำมินซาเรอคามาปะกังโอเปียงนี่เอาเนมานเนี่ยโตบิโรซาเรลูอยากเตียนี่ยานเนี่ยตูซาบิโรซาบิดาปะกังนี่ทัดท้ายตะมันโอปะกังเปปะกังเลยยืนลูยาเรเด้ปะเจ้าเด้เปียงนี่เอาโตบิโรซาเรดีตัวเจ้าตารุตะมีรัวรอเปียงนี่เอาโตบิโรซาเมเออฮอบีอะราซาราเนาะเอ้นောက်တစ်ခုကတော့မွတ်စလင်ဆိုလာကနော်အမိတ်နာခံတဲ့နေရာမှာတနည်းကိုပြောနေတဲ့ဇာကနော်မွတ်စလင်ရဲ့ဂုံးကြီးမွတ်စလင်ရဲ့ဂုံးကြီးကဗျာစောက်ထဲမှာလဲပါတယ်အဲ့ဒါကဘာလဲမွတ်စလင်ဆိုလာလိမ်မပြောဘူးနှုတ်မူလက်ချမ်းမပြုတ်တဲ့မွတ်စလင်ဆိုလာလိမ်မပြောဘူးမွတ်စလင်ဆိုလာလိမ်မပြောဘူးมุสลิมเนี่ยนึกกับเป็ดต้มมาไม่เล่นอย่างเล่นสกาเป็ดต้มมาไม่เปล่าอย่างสกากูมั่นๆเปล่าว่ะดิมีบากูเลยไม่เล่นอย่างตังเงินนี่กูเลยเล่นสกาไม่เปล่าอย่างบตุกูมาเล่นสกาไม่เปล่าอย่างเล่นสกาเปล่าอย่างอัลลาห์ไม่ใจบุอัลลาห์ใส่ซูรอาเมอัลลาห์ใส่ซูรอาเยอัลลาห์ใส่ซูยินปี้ท่าเดภิสีรีนิมัตติอัลลาห์เปลี่ยนตึ้งไล่เมเอดีตัวเจ้าอัลลาห์ใส่ซูเอาไม่รู้อย่างกูเนาะดีตัวเจ้าตุกกะนี่ปะต้อมาเล่นสกามุสลิมนึกกะนี่ไม่เปล่าอย่างกูเล่นสกาไม่เปล่าอย่างมุสลิมนึกไม่จ้างอย่างเซราซูรามุสลิมไม่รู้อย่างกูไม่เซียမဆဲရဘယ်တော့မှမဆဲနဲ့တငယ်ချင်းအချင်းချင်းလည်းမဆဲနဲ့ကိုထက်ကြီးတဲ့တူကိုလည်းမဆဲနဲ့ကိုထက်ငယ်တဲ့တူကိုလည်း
น้อเสียมาลูกยาวเสียที่พระเจ้าก็อัลลอฮ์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 คนนี้นะพระเจ้าตั้งยามีเสียงพระเจ้าหยิบปัตตวารีเสียงพระเจ้าหยิบปัตตวารีหยิบปัตเตพระเจ้าเนี่ยไปลูกเข้ามาเลยที่ตัวจับที่เจ้าก็ตั้งตั้งท่ามาเสียบุโนมาเสียบุไปดูมาเสียบุเสียระดับการีจ้าระจ้าระเอร่าดิตู้อยู่วิโรมาเสียบุกูกูตัวยาวกับเสียงเลยกูพยายามเสียเนี่ยน้อตู้พยายามวิโรงเอาเสียเลยงาเสียมากกว่าไปดูมาตู้พยายามวิโรเลยพยายามเสียเนี่ยมาเสียบนุกับไปดูมามุสลิมงาเสียระสูระเสียติงทว่าเอร่าดิมาลูกยาบุตัดตัวนิ่งยันในกิจสัพเพเตมุสลิมมาลูกบุตัวมโนจีอาไม่ต้องมุทาร์เองมุสลิมสุลาเป็นดอมาลินจักรามาเบียวบูมุสลิมสุลานุกันีเป็นดอมามาเซบูมุสลิมนุกันีวิโรนอเอดโลเช็คกิมเอร์กิซารีจักรลูนีมาต้องมูเอ็ดามุสลิมยังคงยีเวมุสลิมสุลาเอดโลติขาชิชีเนี่ยนิทายเนี่ยตู้กูมุสลิมโลกคอเรอัลลอฮ์มีคุณน่าขายอะไรนอเอาพี่เอร่าลีรีมาทำเองนออินชาอัลลอฮ์ตาลานับทบใจพยามิโรนอพยามีเมวิโรชิโอทับโยพยามีนออัลลอฮ์ชินตารุตมีโรโกตาสนาปิญญานอชิการตะคุกบีบีว่ายาชีบีโรปีตาเรมุสลิมซิมานีมุสลิมพี่เนี่ยนิทายในนี้คุยชิมีปิดนาดอมุบาซีอามีนซุบฮานัลลอฮิวะฮัมดีซุบฮานัลลอฮิ